హలో ఫ్రెండ్స్, వెల్కమ్ టు ప్రకృతివనం లైవ్ టీవీ. ఈరోజు మనం తులసి యొక్క ఔషధ గుణాలు తెలుసుకుందాం. అదేవిధంగా ఈ రోజుల్లో చాలామందిని మనకు వస్తున్న జబ్బులు, జలుబు, దగ్గు, జ్వరము ఇట్లాంటివి చాలా ప్రబలాయండి వర్షాల కారణంగా. అవి కూడా మనం తులసితోటి ఏ విధంగా తగ్గించుకోవాలో తెలుసుకుందాం. ముందుగా తులసిలో ఉన్నటువంటి ఔషధ గుణాల గురించి తెలుసుకుందాం అనమాట. ఈ తులసి మనకి చాలామంది ఇళ్లలో ఉంటుంది. ఈ తులసి మొక్కలున్న మనం దాని యొక్క ఔషధ విలువలను మనం గ్రహించలేక వాటిని మనం ఎలా ఉపయోగించుకోలేకపోతున్నాము. అందుకని ఈరోజు మనం తులసిలోని ఔషధ గుణాలు తెలుసుకుందాం. అదేవిధంగా తులసి టీని తయారు చేసుకుందాం. అదేవిధంగా తులసి టీయే కాదండి, ప్రతిరోజు 4 తులసి ఆకులు నమిలినా మన స్ట్రెస్ బయటికి ఖచ్చితంగా వెళ్ళిపోతుంది అనమాట. స్ట్రెస్తో కూడిన జీవితం మీదైతే నిశ్చితంగా రోజుకు ఒక 2 కప్పుల తులసి టీని తాగినట్లయితే ఖచ్చితంగా మనకి స్ట్రెస్ అనేది మాయమైపోతుంది. టీ పొడి లేకుండా మనం తులసి యొక్క టీని మనం తయారు చేసుకుందాము. ఈ తులసి టీని రాత్రి పడుకోవడానికి ముందు తీసుకున్నట్లయితే ఖచ్చితంగా మంచి నిద్ర వస్తుంది అనమాట. తులసికి ఇమ్యూనిటీని పెంచే ఔషధ గుణం చాలా ఉంది. రెగ్యులర్గా మనము తులసి టీని 2 సార్లు తాగినట్లయితే మనకి ఇమ్యూనిటీ బాగా వృద్ధి చెంది చీటికి మాటికి వచ్చేటువంటి జలుబు, దగ్గు, జ్వరాల నుండి మనం బయటపడవచ్చు. అదేవిధంగా తులసి టీ ఐసైట్ని ఇంప్రూవ్ చేసేటువంటి అద్భుతమైన ఔషధ గుణం అన్నమాట ఇందులో ఉంది. మనకి కళ్ళు సైట్ పెరుగుతూ ఉంటుంది. చిన్నపిల్లలకి ఈ మధ్యన వస్తుందన్నమాట. అట్లాంటిది వాళ్ళకి చిన్నప్పటి నుంచే మనం తులసి టీని అలవాటు చేసినట్లయితే ఐసైట్ని ఇంప్రూవ్ చేయొచ్చు అనమాట. అదేవిధంగా తులసికి యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు ఉన్నాయి కనుక ఐబిఎస్, తర్వాత క్రోస్ డిసీజు, డిజెస్టివ్ డిజార్డర్స్, తర్వాత బ్యాడ్ బ్రీత్, గమ్ డిజార్డర్స్ను తొలగిస్తుంది అనమాట. ఇది తులసికున్నటువంటి అద్భుతమైన ఔషధ గుణాలు అనమాట ఇవి. అదేవిధంగా జాయింట్ పెయిన్స్కి ఇది మంచి సపోర్ట్గా పనిచేస్తుంది అనమాట. జాయింట్ పెయిన్స్ ఉన్నప్పుడు మనకి తగ్గించడానికి ఇది అద్భుతంగా ఉపయోగపడుతుంది. మెటబాలిజం రేట్ని మనకి క్రమపరుస్తుంది ఈ తులసి టీని రెగ్యులర్గా తాగితే మనకి 20% వరకు బ్లడ్ షుగర్ లెవెల్స్ అనేవి తగ్గిపోతాయి అన్నమాట. ఇది మనకి చాలా నిపుణులు పరిశోధనలు చేసి దీన్ని నిరూపించారు. బ్లడ్ షుగరు తగ్గిపోతుంది. వాళ్ళకి షుగర్ ఉన్న వాళ్ళు 2 కప్పులు తీసుకుంటే తగ్గిపోతుంది అనమాట. తులసి టీని అలవాటు చేసుకుంటే మనం నూతనంగా ఆరోగ్యంగా ఉంటామన్నమాట. కంపల్సరీ మనం ప్రతిరోజు 2 కప్పులు తీసుకోండి. ఇప్పుడు తులసి టీని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా తులసి టీకి కావాల్సిన పదార్థాలు 4 తులసాకులు, తేనె, 1/2 గ్లాసు వాటర్. ఇప్పుడు ఈ 3 పదార్థాలతోటి మనము తులసి టీని ప్రిపేర్ చేసుకుందాం. ముందుగా స్టవ్ ఆన్ చేసేసుకొని ఒక గిన్నె పెట్టుకొని మనము ఒక 1/2 గ్లాస్ వాటర్ వేసుకోవాలి. ఇవి 1/2 గ్లాస్ వాటర్ వేసుకున్నాం కదా. శుభ్రపరచుకున్న తులసి ఆకుల్ని ఒక 10 ఈ నీళ్ళల్లో వేసుకోవాలి. ఈ విధంగా ఇవి మరగాలన్నమాట. మరిగించుకుందాం. మనకు ఒక 2 మినిట్స్ పడుతుంది. మరిగించుకుందాం. ఇది మనకి మరిగిపోయిందండి. మనం ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి కప్పులో వడపోసుకుందాము. కలర్ కూడా చేంజ్ అయింది. ప్రతిరోజు 2 కప్పులు తులసి ఆకులు వచ్చినా మనం నవ్వులుకోవచ్చు మధ్యలో. చూసారు కదా, మనకి ఎంతో ఔషధ గుణాలు ఉన్నటువంటి అద్భుతమైన తులసి టీ రెడీ అయిపోయింది. ఇప్పుడు దీనికి రుచి కోసం కావాలంటే తేనె యాడ్ చేసుకోవచ్చు. ఇలా కూడా బాగానే ఉంటుంది. 1 స్పూన్ తేనె యాడ్ చేసుకోవచ్చు. షుగర్ పేషెంట్స్ అయితే తేనె అవసరం లేదండి, మామూలుగా తాగేయండి. కావాలంటే సాల్ట్ వేసుకోండి కొంచెం లైట్గా. నేనైతే తేనె యాడ్ చేస్తున్నాను. పిల్లలకు కూడా తేనె వేస్తే తీయగా తాగుతారు. చిన్న పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరూ తీసుకోవచ్చు. ఈ కాలంలో వచ్చేటువంటి జలుబు, దగ్గు, జ్వరాలన్నీ
మనకు పూర్తిగా తగ్గిపోతాయి. వైరల్ ఫీవర్లు కూడా తగ్గిపోతాయి. యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్ లక్షణాలు ఉన్నాయి ఈ తులసిలో. ఖచ్చితంగా తీసుకోండి. పిల్లలు ముఖ్యంగా చెప్తున్నాను, పిల్లల దగ్గర నుంచి పెద్దవాళ్ళు అందరూ తీసుకోవచ్చు. చూసారు కదా, ప్రతిరోజు 2 సార్లు తీసుకోండి. నైట్ పడుకోవడానికి ముందు తీసుకుంటే మంచిగా నిద్ర కూడా బాగా వస్తుంది, గోరువెచ్చగా తాగుతూ ఉంటే. చూస్తూనే ఉండండి మా ప్రకృతి వనం లైవ్ టీవీని. సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసిన వెంటనే పక్కనే ఉన్నటువంటి గంట సింబల్ని క్లిక్ చేస్తే మీకు మేము పెట్టేటువంటి ప్రతి ఒక్క వీడియో కూడా మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. చూస్తూనే ఉండండి. మీ కామెంట్స్, మీ సలహాలు, సూచనలన్నీ మాకు కామెంట్స్ రూపంలో తెలియచేయండి. మీకు ఎలాంటి ఆరోగ్య సమస్యలు ఉన్నా మాకు కామెంట్ రూపంలో పెట్టినట్లయితే మేము వీడియో చేస్తాము. చూస్తూనే ఉండండి మా ప్రకృతి వనం లైవ్ టీవీని. థ్యాంక్ యూ. Please subscribe the Prakriti Vanam Live TV and press the bell icon.